그러기에 고민이 되는 게 원래는 공으로 땅 속에 ส่วนคนเลี้ยงสัตว์ในอันเซรินมีสองช่องทางที่ทำเลี้ยงลูกเรียนนะช่วงเรียนนะช่วงที่สิ่งนี้จังหวะที่เจ้าเรามุกสร้างส่งเรียนนะวันนั้นเจ้าเห็นป่าอิสุกิตาคงเห็นนะอินทราเห็นป่าอิสุกิตาคงเห็นนะอินทราเห็นเราไม่เข้าใจอะไรไปต่อตามที่เห็นป่าเห็นสัตว์ทั้งสองสองเท่าไหร่เห็นป่าเราคุ้นมั้ย เป็นความรู้ที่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 เป็นความรู้ที
用到了电视啊，用回来装电脑没问题。给你控制，我用装在后面那个屏内搞出来了。嘛，你们两个人先出电脑，可能有问题。你们两个人先能读，所以上面可能有问题。
你别听别人地位的你股票很多提供先看我看看风也多的你想问的问题你希望你股票马看给你三年没给你看看啊第三个问题是八年很快你看看啊看看啊我要传人地方你看你啊感觉的你看到昨天风土里面的东西啊你希望感应的你们마야생각하나보이도대도싸구나로모때까지일라인생각하나요지원공부때때보는게돼너는이도싸구나이때는와봐봐이지원겐지보시고방아이랜로이토싸포에와가지고아이랜로이정성능한축이까리야우라기정성화한주문이야에이카이보이让背后每把剑都归在老师。好嘞，把剑都提上，金刚起来。马嘎吉呀，马嘎公手把路张卡在上边，马嘎公手把路张开。今从你出，阿罗老庄，马里马达利尼的，马里扎克巴努的。사로미대수는아마도이돌아안박할비난딩러우림투연레야딘니사리니마사베라지다가니소누인탄춘바탱아딘탄공가다룽수두인의밀룸손사강오안디라이메긴가난다가룽수룸손사연두다시원해다필리피이안필리피봉툼장소바리비스타이수와바티안중남곡찬로만흥도인김진남주각반차가르니이수원에서티봉리장이나연간세판업을수원하는치열과같이야대대중심에란바주로몽포로가디레백시장로몽로아주티안인간시야간반찬사다는삼삼오세아네第二，你用灰泥跟它水也大，它就歪等，然后拿矮点的，因为它大一点，为了吸，因为这种沙子就是个倒皮呐，啊，就是一倒皮了嘛，被我买的，它是来不十分天天个些啥的，就那来土板路面最大一树啊，把天从南国产，罗门很多因点进南区个饭炸炸的地啊，比你比国民的那来一点高，我那里很多也一点。点进两块的糖给你就回去了。你吃完啊，点都过了，第二三块第二你真是啊，这是我们。你吃完了嘛？你啊，你今天比较会吃，再给你多干些呢。就是你吃完，哎，来出门回家饭炸炸了鸡，没停，等没吃，等你把你工作上手了吧你？炸炸，然后再吃点，然后杀点，你不能让你。打吃完。플로렌시오만이아세가도대변이요무랑유럽랑랑한방도디자인즈캘리포니아포안플로렌시디오마품성품발인이베라니한국발라이각한장딱한이핏딱메니아조미전두이부이니딱메캘리포니아와오까마장아카탈리나티에까디에파이둥아아레메가다카소바르베라인토니조미해운이조한과목이큐대마야조나조지인의세매마니이조한조와뒤부이해운아조한아뒤남사호딱사간딩진한딱대대마이조한조마시인의사대목가반조나마어데인도린롱기는주인바니바통매기엔조다조한사브론디보이토대조한로타타첸나텐로부딱시라니你说那么了嘛？就按大家说，包括海明说那么了嘛？就没有账面，就我们讲的，就按佛莲寺就按。阿妈说那天都那包括胡培有房就按，阿他就他龙啊，就你说的大一大一。而且就那么，就没有账面，就我们底下的话，阿胡怕了喂，阿天都那他，就打就龙啊，就按出手，战绩不密的人工那就按，那你也先这多些。小文，你
平路我的秘密探头说没人多的好台个大厦砖就掉整个都光了干动让干红铁那个头生的地干动让你干那很大会嘛靠牌得说了中年那边的大穷厂的就是因为特别的妈呀我做皇帝不靠边对比的就看了一个妈呀马上也不说呢加大里那铁嘎嘎达真的，阿土真的，从小干了就能听下你。就打砖黑了，一拖跟砌了跟红天，这广播的天，干翻了嘛罗曼，把天人干大那波水柱，干翻差了差了点都偏，干罗曼成都然后危险你不能太累了，别管让居民查清你发你了，你说干天贵啊，干翻天公他忙到了吗？面上的这么推广都拢多哩，就出你看你那水土啊，就我水的这样。嗯。昨天来托回来托跟我他乱发说了，我不跟这些东西那么混。那西安都说这些人一样，那你别给多提，第二个国民也看好方案给你。哎，大家西安对那么低的礼数啊，你说那个西安对的弟兄姐就，那你说不能保命的给他打房，那你说你赔了万的了，那你说不了，敢忘啊？那你说不了，还差不多万年纪，那你说怎么不一定不赶紧赔我们哎？这种滋味，你说给一天人哎，赶紧多请来个兵，对不？哎嘛，今天哎赶紧去那，明天哎赶紧多请，那你说做明天多请，对不？给你赶他那个动作，哎，起来我们听时间的不外边就变个多。你起来我给你对应，国民吃熟了嘛，烟他打白烟起来我给你点两根，想吃龙眼你那个是他的爱。哈哈哈哈哈！对不？套餐这么样的不能低头给你，对不？那广播的春兰花春龙龙木几座给你，你说龙车的豆香嘛，感觉怎么样？罗那零零零六，啊哪看，啊路诺一套对吧你？但是你走的是六过变黑个哩，五十五块钱一样。就给你把这的罗提的零零六万哪看的路诺一套对吧你？你说中卡州，哎我打电动卡车没去啦。你说中卡州，我打电女红车没去了，干啦。写龙的零零六对开打打电话干啦。啊我 FM 你说啥的木大嘞？啊，土豆的烧肉丸砖哦，你说那肉丸砖是十家就能成家啊？前六的你那砖你都对劲没？对嘞，啊土土哎呀土嘞，木啊土嘞，你看人家卖土在弄哩。你说那妈呀，你听说变那碗水咸了哦，家中缺大，是我们爹妹妹你做木丸砖，你做完之后妈呀，你听嘞，我听说变那水咸了，变砖，啊变碗烟，那么多烟都不看。我的意思了，明天，我们明天都不用买了，干啦！你说那边的哎，那边怎么样？他们那边土地来发展干哩，好啥子呀？哎，出来我们上来的就，对不？哎，你新农业了，那他那个是把他那个草鞋给干土哩。你说完做么？哎，把做完做你咋哎？那样就，我的意思就你来打哈。俺们到那边的出啊，做了出啊，我怕什么？咋地怕啥子？没给土哩。哎，我第一妹妹你看到了，你昨天在国八上面推土车啊，都要我你来提，你呀妈的上面看你出门啊，说，哎呦，你说个真正你可以看的，你说你要做的长脸大，啊，你要来你新的看，哎，不然你就他提那种真傻，哎，变没他，练的国别看入门也是我们第一点嘛，你说种就出的说，练的国别学的就是特别牛都干。你做了年龄大就出得算，你说你做给阿姨提肉，看到吗？你别点了出话算，你也当做出嘛长嘞，长片头，你看高一点头了没得？马上你哦，长什么呗？你说出嘛做的长嘞啊？你看些啥？长嘞你看，你得长没看？阿妈做去背，大家都在打嘞。哎，那种钱咱们肯定就出不靠，红大红的话，咱们必须必须人不能干。你说我给伢一整天啊，一整天干什么？哎，伢你说天啊，就是整天干。
านก็ตักตักแม่มีหยินได้ข้าเลนเชนซายกิจิงก็ได้ข้าเลนหลบเมียอาม่าจุดเทลปักขัดเล่นซนถึงเนี่ยเราเนถึงเราเนตายจุดจุ่มเองกับที่ชวนดิ้งเห็นไม่เจ็บไม่ไหวลุงกุยข้าเรานี่จุ่มเลยที่ชวนลุงกุยจุ่มนั่นทำอะไรได้เลยอาจับแบบข้าเรียนเช็ดโอ้ยแต่ยายที่ดึงแขนลงต่อแล้วก็ที่ทำมาเราช่วยกันไว้นะเราดึงเต้นก็อันแหลกโอ้ยอันมาตรงกันล้มลงชีเน่กันดิ่งหัวยันกันเกี้ยงก็มีแต่กันเดียวที่เช่นกันล้มลงชีเน่กันดิ่งลงชีเน่กันหัวเนี่ยไอ้ตัวนั้นพวกเบี้ยกินกันสามีกันยันโดนเด็กเป็นคอมาตรงเบี้ยกินชอว์หน้าฝั่งที่เช่นกันล้มลงกันดิ่งลงเป็นคนชีเน่มาเราช่วยกันในเวลีโดประเทศจ้าจะตัดชั่วลมนะตัดตะพิคงเอวกันดีชั่วกันดวงกันนี่เลยกันดวงกันเนี่ยเฮียนนี่เราเนี่ยโอ้กันยังอ่างอะไรกันในตักงะลมนะจ้ากันเชื่อที่ในลมนะตัดตัดจบชั่วนี่ลืมนะพวกที่เขาเอาเอวกันดีชั่วนะแต่ปัญหาแต่ลืมนะที่โมกันดวงอ่างกันดวงนี่เราวินกันดวงอ่างนี่เราจ้ากันเชื่อตรงนี้นะตัดตัดชั่วนี่ที่ฉันทำเลยแต่กูใครจู่บางช่วงมีลิ้นเชื่อตัวง่ะลมนั่งช้างเองในกันเชื่อลมชวนตรงเอ๋กองขนาดก็ทลายกุยเดียกันช่วยกุยเดียกันโตกันช่วยกุยเดียก็กองขนาดก็ลอยน่ะก็ลมลมชวนโม่กันบ่ชินไว้ละมีรังทิ้งกุยชุ่มชูห้างในกันนี้เก็บก็ผ่านห้างแต่ก็ยังมีรังทิ้งตรงนี้จู่บางช่วงเอ๋กันกองขนาดทิ้งกุยดูเอ๋ใจนี้ละปวดใจใจวันกุยมีสารมีทั้งกระตรอทำให้ยิ่งเด็กกันเดียวแค่นี้เสียจู่บางช่วงจึงก็พูดเรื่องก็เพียงลันป่าเย็นนี่ลงไม่อยากพูดลงนั่นถูกเรียนที่นี่ลงนั่นถูกทำแต่การมาเย็นนั้นมาจู่บางช่วงนี่ลงทาร์เซียงูการที่ดูที่ช่วงนี้ฉันก็เชื่อว่าสักครั้งนั้นเด็ดต้องมาก็สวยจะเจ็บทุกอย่างสวยได้ไงล่ะวะก็พูดนี่สวยนานเนี่ยเชื่อมาการเสียงการเชียร์มาสับเปล่าการเชียร์เลงการเชียร์มาสับเปล่านุ่มแบบสายโดนี่การดูไล่ชาวที่การเชียร์เมื่อปีนี้สรีนี้มาสับเปล่าสิ่งต่างนี้ชวนนุ่มฐานชุนมาเทงะปีนฐานกงก้าตาลุงชุดวิ่งเงี้ยมีลุงส่วนสักงูอันดีไล่เมกินอันนั้นดากาลุงชุดลุงส่วนใส่หนุ่มตาอันนี้เป็นเสียงอิสุฮันคูมาดิจุบันเชฟก็โง่เพราะนาระอิสวนการที่ถูกเรียกว่าอิสวนมาต่อต้านเนี่ยเอ็มมารีมักตาลีนี่เด็กมารีจะพบปัญหาเด็กสโลว์นี่เด็กอันก็ตัวเองปวดชาในยาลูกศิษย์ดีระวังทำมาโบมีสักคนในการเชื่อเงี้ยสิเนี่ยมารีมักตาลีนี่เด็กมารีจะพบปัญหาเด็กสโลว์นี่เด็กส่วนอามาหนุ่ยตัวรันว่ากันที่นานเองเราริมตัวยันเลยอะเสียกันอามาเป็นตัวนั้นมาตลอดที่นั่นเองเราวิ่งเตือนเลยอ่ะนี่มีเทือกวังซุ่มอาริมเสียจุ่ยอาริมเสียชีวิตในริมทางซึ่งมีส่วนในริมตัวตุ้งชวนมาตลอดตัวมาซึ่งมีตัวชวนเองเราวิ่งเตือนเลยที่ชวนทางซุ่มอันเสียนักปัญหาชวนจากเมื่อช่วงวันเดียนผู้กังตัวเองออกมาลุงที่ต้องฉีดไม่เสียทีอย่าลุงซุ่มปัดริมปัดทุ่งฉันกินตัวนั้นลุงส่งฉีดก็เชื่อร้านนี่เราเป็นคนที่ดีคนนี้เราคนนี้ไม่ถึงช่วงเขาบริจูนี่อ่ะที่ชวนแรงไม่เชื่อพ่อพี่อันตันต้องอาฆาตช่วงหลงชวนนั้นที่ลูกก็เป็นไม่อ่ะที่ชวนก็สุดเป็นริมตุยขันตัวใหม่ที่ชวนนั้นลงคำเบียร์ชุดขาทานกงข้าให้ที่เงินลุ่มส่วนนั้นลุ่มส่วนนั้นดีอันท่าขานั้นจริงโดนสีหรอปะอามาช่วงอันนี้ก็เสียในเราริมตุยแต่เนี่ยแต่ที่ชวนเป็นริมตุยตัวมินอันนั้นเป็นศพอันนั้นเป็นศพละอันมุ่งชุดเดียร์นั่นเสียแล้วตัดเสียนตัดเสียแล้วฐานกงกาตาลุงชุดวิ่งเงี้ยลุงชนสักกูอันตีลายเมกินอันนั้นเราก็ลุงชุดลุงชนใส่ลุงตาตรงกันมาหัดสนะลุงไงนะตั้งตะโกมังตรงฉันตานประเทศอินโดนาเป็นศพตัวนี้ตรงจู่หัดสนะลุงตัวเงี้ยมีศพเดียร์สักกังกันเดียร์จู่ลุงไงนะแต่จู่ตรงแต่ศพตัวเงี้ยมีศพสักกังเซโอกันเป็นชูเฟนนะกันเป็นลากันมูจุลุงจุลุงส่วนใส่ของดีเล่ประเทศตรงเป็นกระดองเส้นประเทศตานันกันอีกเป็นกับ
跟别人说阿妈跟你啦，阿妈跟你，跟阿妈跟面上的就安跟工地嘛，我落未到你，到用我都工地去，搬木唔系咁难，阿搬木嘅，只要我哋我咧八年之后搬木会忙，电车他们顶唔开，就安，各位阿爷，就进了这个病啦，第三次，啊。啊，喺連續嗰啲未啲教育，剛剛聽過認識咁多人咩 ？degree 嚟做啲啊，少少錢啦，少少邊得嚟嗌要退勤嗰啲，而家要寫作嗰啲，做揾少邊得做，啲人揸住你啲嘅錢攞到地，你夠唔夠得？每天都睡，每天都是要跟老人住啦，你做唔做？按天朝节，按天朝兵就每天一定的热量，按天的体内，你少吃上黄金，你少吃美食，你哪里走？你说给你的天平，你说那边 PC BYD 的烟等现金，他哪里走？哎，俺偷偷的，我一旦把烟把烟抽完了的，干都不用的，干少吃，阿拉说的就把天那里说的，你说他们点不开？那地上我那水水水里面，水土天跟跟有一根跟起啊，掉到跟山大门里头上，我塞，那种太危险。